명인 명창 풍요랑과 명인 명창 풍요랑과 가진 혼사시켜 교군 태워 앞세우고 가진 혼사시켜 교군 태워 앞세우고 일등 세악수 통영갓 일등 세악수 통영갓 방패철룡 안장말어를 배우고 방패철룡 안장말어를 배우고 활똡 풍요나마 성세도 있고 활똡 풍요나마 성세도 있고 화려헉도 있어 화려헉도 있어 아른말이 뭣도 말고 아른말이 뭣도 말고 활똡 풍요나마 활똡 풍요나마 잘하셨네 그럼 거기까지 쭉 붙여서 한 번만 한 다음에 그 뒤에 나갑시다 시작 명인 명창 풍요랑과 가진 혼사시켜 교군 태워 앞세우고 일등 세악수 통영갓 방패철룡 안장말어를 배우고 탈똡 풍요나마 성세도 있고 활똡 풍요나마 아른말이 뭣도 말고 간드러진 풍요나마 수백영 두무아 수백영 두무아 수백영 두무아 우메 내가 본게 여기가 참 믿음감이 좋네 수백영 두무아 수백영 모두 모아 수백영 모두 모아 수백영 모두 모아 모두 모아 모두 모아 각기 자나 뱅찬 각기 자나 뱅찬 장만 갚기자나 벤찬 장만 호요 갚기자나 벤찬 장만 호요 장만 호요 장만 호요 팔도강산을 구경갈지 팔도강산을 구경갈지 팔도강산을 구경갈지 팔도강산을 구경갈지 팔도강산을 구경갈지 oque강산을 구경 aku 그 livre ической 장만을 구경갈지 팔도강산을 구경갈지 팔도강산을 ались 발동강산을 구경할지 경상도 태백산 경상도 태백산 낙동강을 구경하고 낙동강을 구경하고 전라도 지리산을 전라도 지리산을 섬진강을 구경하고 섬진강을 구경하고 수백명 모두 모아 수백명 모두 모아 낙동강을 구경하고 낙동강을 구경할지 경상도 태백산 경상도 태백산 경상도 태백산 전라도 지리산 전라도 지리산 전라도 지리산 전라도 지리산 낙동강을 구경하고 일사불란하게 아주 잘하시네 수백명 모두 모아 수백명 모두 모아 낙동강을 구경하고 낙동강을 구경하고 낙동강을 구경할지 경상도 태백산 경상도 태백산 낙동강을 구경하고 낙동강을 구경하고 전라도 지리산 전라도 지리산 전라도 지리산 UD 물이 올라가듯이 참들 잘하시니 수백 명 모두 모아 수백 명 모두 모아 각기 자나 뱀 잔 잔 잔만 호요 각기 자나 뱀 잔 잔만 호요 팔도랑산을 구경갈지 팔도랑산을 구경갈지 평상 태백산 평상도 태백산 낙동강을 구경하고 낙동강을 구경하고 천라두치리 산후 천라두치리 산후 천라두치리 산후 솜진강을 구경하고 솜진강을 구경하고 엄청 잘해보시네요 수백 명에서도 한번 붙여볼까요 수백 명 모두 모아 수백 명 모두 모아 각기 자나 뱀 잔 잔만 호요 팔도랑산을 구경할지 솜진강을 구경하고 천라두치리 산후 솜진강을 구경하고 명인명창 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 풍요당과 가지놈사 시켜 좋은 대원 학생 후 일등 새악수 통영맛 강대천룡 안장마로 를 태우고 팔도 풍요나 성세도 있고 팔도 또 있어 아름다니 멋도 갈고 강그러지 풍요나마 수백 명 정정 보종 대여 동호와 각기 자나 뱀 잔 잔 잔만 허요 팔도랑산을 구경할지 경상 동호 태백산 각동강을 구경하고 전라노치 사유성 질감을 구경하고 그러면 남성위원님들 한번 여기까지 하시고 여성위원님들 여기까지 하시고 연습으로 쭉 가봅니다 명인명창 명인명창 시작 명인명창 동류당과 과지군사시켜 유호구 태워 앞세우고 일등 세압수 토동영관 황폐철륭 안장말을 두고 팔도 국류당 성세도 있고 파역도 있어 아름다운 것도 알고 하늘어진 국류당아 소대백명 모두 모아 탁기차나 뱅잔장만 허여 팔도가 홍산을 구경달지 평상로 태백산 탁동원강을 구경하고 전라노치 사유성 질감을 구경하고 잘 들으셨어요 잘하셨어요 명인명창 시작 명인명창 동류당과 가진호사시켜 교군 태워 앞세우고 일등 세압수 토동영관 가진호사시켜 교군 태워 앞세우고 일등 세압수 토동영관 일등 세압수 토동영관 팡개철륭 안장말을 두고 팔도 국류당 성세도 팔도 국류당 성세도 팔도 국류당 성세도 있고 가엾도 있어 아름다운 것도 알고 갈려진 국류당아 소대백명 시작 소대백명 모두 모아 각기사랑 행찬 장만 허여 팔도가 홍산을 구경달지 겨우삼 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 태백산 낙동강을 구경하고 겨우삼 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 상호를 구경하고 전라도 다르죠? 전라도 지리산음 전라도가 자르죠? 네 경상도 태백산 그렇게 하네? 한바기 전라도 지리산음 세박이 더 지역차별이 느껴져서 전성도가 산이 더 많아요 웅장 오고 그러니까 그러죠 산이 더 많고 웅장 오고 많은게 글을 제일 뺀거요 다 작곡가들이 의도가 있어 그 사람들이 숭악숭악한 사람들이요 단단해도 지역차별을 불러가는데 아 산이 더 많은게 그러면 지리산음 회장님 예 정수 네 수고하셨습니다 수고하셨습니다